สวัสดีครับพี่น้อง มากินสามชั้นต้มน้ำปลา น้ำจิ้มแซ่บๆ เพีย ผักดอง น้ำซุป อร่อย ต้มเปื่อยๆ นุ่มๆ น้ำจิ้มแซ่บๆ ตักข้าวใส่น้ำพร้อม ส้มผักติดแข้ว ผักดองติดแข้ว โดนๆ กินข้าวเจ้าพี่น้อง แซ่บคือเก่า น้ำซุปมันจะออกต้มน้ำล่ะ ออกเค็มๆ หวานๆ แปร่ม แล้วก็เปรี้ยวผักดอง เพราะว่าจะเอาผักดองต้มใส่นำตอนหมูสุกแล้วจ้ะ หมูได้ที่แล้วก็โยนผักดองต้มลงไปใส่นำ คือจั่งเฮาต้มกิมจิแหม รสชาติกลมกล่อม มักกินเท่าได้หนังหมูพี่น้อง เวลาไปกินข้าวขาหมูเนี่ย ขอซื้อหนังพิเศษ เพิ่นก็บ่ค่อยอยากให้เนาะ ซื้อมันเพียวๆ เพิ่นก็บ่ค่อยอยากให้ที่หนังหมู ทุบแปะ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  ซื้อพิเศษก็ได้เอายอดหนึ่ง ให้แต่เนื้อมันแล้วก็เอามีดทุบเปะๆ วางใส่หน้าข้าวมา อยากกินข้าวขาหมู แต่ว่าอยู่บ้านบ่มีขาหมูขายพี่น้อง บ้านข่อยมันบ่มี บูเชอร์ที่เคยขายมันหายไปแล้ว เขาปิดจ้ะ มีแต่สามชั้น คากิก็ยังบ่มีเนาะ คากิต้องไปซื้ออยู่ปู้นเมอร์นิสัน อิ่มพี่น้อง แซ่บ โอเค ไปแล้วจ้ะ เดี๋ยวเอาผ้ามาเช็ดอีก นี่บ่แม่นว่าเช็ดอันนี้แล้วๆ นี่พี่น้อง ต้องเอาผ้าชุบสกอตไบรท์ ชุบน้ำยา มาเช็ดอีก ขอบคุณทุกเมนต์ทุกไลค์ ซับสไครบ์ค่ะพี่น้องค่ะ คลิปนี้ไว้แค่นี้ พบกันคลิปหน้า สวัสดีจ้า บาย